ดีใจกับน้องธิดาลาวที่มีเอฟซีแบบนี้ คนทางบ้านพากันฮักและเป็นเอฟซีน้องธิดาลาวหมดทุกคนว่าซั่นเด สบายดีเอฟซีแฟนคลับของน้องธิดาลาวหมดสุผู้สุคน มาพบมาพ้อกันคลิปนี้ บ่คิดบ่ฝันว่าเหตุการณ์แบบนี้มันจะเกิดขึ้นกับน้องธิดาลาว ที่ผ่านมาเฮาเคยเห็นศิลปินคนอื่น มีภาพบรรยากาศแบบนี้ แรกเริ่มก็มีเพียงแต่คนเดียวในครอบครัวมาติดตามมาเบิ่งเนาะ เปิดฟังเปิดเบิ่งทุกมื้อทุกมื้อ คนอื่น คนในครอบครัวก็ตำหนิติเตียน เจ้าเป็นบ้าบ่ คือไปติดตามเด็กน้อยคนหนึ่ง เจ้าเป็นอิหยัง คือว่าไปติดตาม มันจะเกิดปัญหาแบบนี้ขึ้น บางครอบครัวก็ถึงขั้นขัดแย้งกัน เมียด่าผัว ผัวด่าเมีย เพราะมาติดตามศิลปินหมอลำ แต่บ่คิดบ่ฝันว่าเรื่องราวดีๆ แบบนี้มันจะมาเกิดขึ้นกับน้องธิดาลาว ท่านผู้ชม เอฟซี แฟนคลับ พวกเจ้าฮู้บ่ มีคอมเมนต์หนึ่งเข้ามาคอมเมนต์ในคลิปในช่องของเจเบาลาว ซึ่งเป็นเรื่องราวดีๆ ต่อกับน้องธิดาลาว มีบ้านหลังหนึ่งตัดสินใจมาเป็นเอฟซีของน้องธิดาลาวกันทั้งบ้าน ทั้งครอบครัว ครอบครัวอาจจะมีสี่หน้าห้าคน เพิ่นก็บ่ได้ระบุเนาะ เพิ่นบ่ได้ระบุว่าครอบครัวเพิ่นมีจักคน แต่เพิ่นส่งคอมเมนต์มาหาเจเบาลาว ซึ่งเจเบาลาวอ่านแล้วก็รู้สึกดีอกดีใจ แล้วอยากนำเสนอครอบครัวของเพิ่นเนาะ คันว่าเพิ่นมาเห็นในคลิปนี้ ก็ให้คอมเมนต์มาหาเจเบาลาวแด่เด้อ แต่ว่าเจเบาลาวบ่กล้าเปิดเผยชื่อของเพิ่นดอกเนาะ บ่กล้าเปิดเผย แต่อยากเอามานำเสนอ อยากให้ทุกคนเข้ามาเป็นเอฟซี และก็สนับสนุนน้องธิดาลาวให้มันหลายกว่านี้ โดยเฉพาะอยากให้ทุกคนเอาครอบครัวนี้เป็นแบบอย่างเด้อ อย่าลืมว่าหมอลำนี่มีผลต่อจิตใจของคนทั่วไปหลาย เจเบาลาวก็เช่นเดียวกัน มีบางครั้งเนาะ สมองนี่คิดท้อคิดถอยกับการกับงาน ทุกมื้อนี้ยุคข้าวยากหมากแพง หาเวียกก็ยาก หาเงินก็ยาก ท้อถอยในชีวิต ก็มาเบิ่งน้องธิดาลาวนี่แหละ เบิ่งน้องธิดาลาว เบิ่งฮักแพง เบิ่งอาอาย เบิ่งอุ๋งอิ๋งเหล่านี้เป็นต้น เบิ่งแล้วก็รู้สึกมีพลัง มีกำลังใจขึ้นมา อันนี้มัน บางคนถามว่าพวกเจ้าไปติดตามอิหยังก็หมอลำ มันมีผลประโยชน์อิหยังต่อซุมเจ้า คำตอบที่ได้จากปากตัวข้อยเอง ข้อยได้ความสุข แม้กระทั่งเอฟซีบางคนนะ ที่ควักเงินในกระเป๋าโอนเป็นเงินมาลัยให้ศิลปิน คำตอบที่ได้ก็คือความสุข บางคนผู้ที่บ่มักหมอลำ บ่มาติดตามหมอลำ อาจจะเบิ่งพวกเฮาแปลกๆ ไป โอ้ ซุมนี้มันบ้าบ่ เขาเป็นหยัง เขาบ่เต็มแล้วได้ อยู่บ่อยู่เงินในกระเป๋ากระจกให้ผู้อื่น ทั้งๆ ที่จะซื้อข้าวซื้อน้ำ ก็ยังคิดยากว่าซั่นเด้ มันคือความสุข ความสุขของแต่ละคนนี่มันแตกต่างกัน และนี่คือความสุขของครอบครัวนี่ คือการติดตาม คือการเป็นเอฟซีของน้องธิดาลาวกันหมดครอบครัว เดี๋ยวข้อยสิไปอ่านเบิ่งคอมเมนต์นี้เด้อ แล้วคอมเมนต์ว่าจั่งใด มันมีคลิปหนึ่งท่านผู้ชม มื้อวานนี่ เจเบาลาวไปเห็นลาวมาคอมเมนต์ว่า บ้านเราทั้งครอบครัวปลื้มใจกับน้องหลาย ว่าซั่นเด้ ดีใจที่น้องเจอครูภูใจดี และให้ความรักความอบอุ่นให้น้อง สอนน้องจนมีนิสัยต่างจากเด็กๆ แถวบ้านน้อง ขอให้น้องสมหวังเด้อ ว่าซั่น เห็นบ่ล่ะ เพิ่นพยายามเขียนเป็นภาษาไทยกลาง ภาษากรุงเทพฯ แล้วก็สิสอดแทรกภาษาอีสาน ภาษาลาวเข้าไปนำเนาะ เพิ่นบอกว่าเพิ่นฮัก ครอบครัวเพิ่นปลื้มน้องธิดาลาวหลายมื้อนี้ ทั้งครอบครัวเพิ่นบอกว่าน่ะ ข้อยก็อยากให้หลายๆ ครอบครัวเนาะ เอาแบบอย่างคือครอบครัวนี้ บางครั้งการที่เฮาเป็นเอฟซี การที่เฮาซัพพอร์ตศิลปิน บ่หมายความว่าเฮาจะต้องซัพพอร์ตด้วยเงินด้วยคำเสมอไป โดยการกดไลก์กดแชร์ อันนี้เขาก็เอิ้นซัพพอร์ต โดยการเข้าไปคอมเมนต์ให้กำลังใจตัวน้องธิดาลาว โดยการเข้าไปคอมเมนต์ให้กำลังใจช่องข่าวต่างๆ คือในฐานะที่ข้อยเฮ็ดข่าว ข้อยมาเห็นคอมเมนต์แบบนี้แล้วข้อยรู้สึกดีอกดีใจแทนน้องธิดาลาว ถึงแม้นว่าคอมเมนต์เหล่านี้มันจะบ่เกี่ยวข้องกับข้อยดอก แต่ว่ามันก็เกี่ยวข้องกับช่องข้อย แต่ว่าเขาคอมเมนต์เกี่ยวกับน้องธิดาลาว ข้อยไปอ่านแล้วข้อยรู้สึกดีอกดีใจแทนน้องธิดาลาวด้วยซ้ำไป อย่างน้อยๆ ก็ FC ธิดาลาวก็ให้ความสนอกสนใจในช่องข้อย เข้ามาเบิ่งช่องข่าวในช่องข้อย เวลาซุมเจ้ามาคอมเมนต์ ข้อยก็จะเข้าไปตอบคอมเมนต์พวกเจ้า ซึ่งเฮาก็ได้ปฏิสัมพันธ์กัน เฮาก็ได้การแลกเปลี่ยนข้อมูลกัน อนาคตข้างหน้าเฮาก็อาจจะได้เจอได้พบได้พ้อกัน กลายเป็นหมู่เป็นเพื่อน กลายเป็นพี่เป็นน้อง มาฝั่งลาวก็มาหากันได้ ข้อยไปฝั่งไทยก็ไปหากันได้ กลายเป็นหมู่เพื่อนสนิทชิดเชื้อสนมกัน มันก็จะเฮ็ดให้สังคมหมอลำนี่น่าอยู่หลายขึ้น โดยเฉพาะคือกลุ่มคนฮักน้องธิดาลาวนี่ น่าอยู่หลายขึ้น ยามใดก็เข้าไปหั่นก็มีแต่ดราม่า เฮ็ดคลิปนี้ก็เป็นแต่ดราม่า ดึงแต่ดราม่าใส่กัน มันก็จะแนมหน้ากันบ่ติด เฮ็ดให้จากที่น้องธิดาลาวน่ะจะเฮ็ดเวียกเดินแม่นแล่นสะดวก ก็กลับกลายไปเป็นมีแต่เรื่องดราม่ามาใส่น้อง น้องก็จะคิดจะท้อจะถอย บ่มีกำลังจิตกำลังใจที่จะเฮ็ดการเฮ็ดงานต่อไป อันนี้มันเป็นเรื่องราวดีๆ ที่ครอบครัว เอิ้นว่าครอบครัวตัวแบบ FC น้องธิดาลาว อยากให้ทุกคนเบิ่งครอบครัวนี่ คันถ้ากรณีว่าลาวเห็นคลิปนี้แล้วลาวมาคอมเมนต์ คันถ้าลาวอนุญาตเนาะ ก็อยากเปิดเผยชื่อลาวด้วยซ้ำไป เอิ้นว่า FC ตัวยง FC ต้นแบบของน้องธิดาลาว อยากให้ครอบครัวนี่เป็น FC ของธิดาลาวแบบนี้ตลอดไป อยู่เคียงข้างเป็นกำลังใจเวลาที่น้องท้อ อยู่เคียงข้างเป็นกำลังใจซัพพอร์ต ลากดึง ผลักดัน ช่วยพ่อผู้ผลักดัน ให้น้องธิดาลาวก้าวเข้าไปเป็นศิลปินอย่างเต็มตัว และให้น้องประสบผลสำเร็จ ฮอดมื้อนั้นมาพวกเจ้าคิดเบิ่ง คันถ้าเฮาช่วยกันผลักดันให้น้องโด่งดังจนประสบผลสำเร็จ มีชื่อมีเสียงอยู่ในแวดวงการหมอลำ มื้อนั้นแหละ มื้อที่พวกเฮาจะมีความสุขที่สุด และข้อยคิดว่าคันน้องมีมื้อนั้นแท้ๆ พ่อภู ศรีวิไลคงจะจัดมินิคอนเสิร์ตรวมพลคนฮักน้องธิดาลาว และมื้อนั้นเฮาจะได้ไปพบไปพ้อกัน เจบ่าวลาวก็อาจจะข้ามโขงไปก็เป็นไปได้ ไปพบไปพ้อกันกับครอบครัวของคุณแม่ท่านนี้ ไปพบไปพ้อกันกับครอบครัวหลายครอบครัวที่เป็น FC แฟนคลับของน้องธิดาลาว คลิปมาแล้วก็มีความสุขรอท่าแล้ว มันจะมีมื้อนั้นหรือบ่ มันขึ้นกับพวกเฮาผลักดันกันไปแบบนี้ตลอดไป ยอดวิวบ่หลาย แต่ก็จะสู้ซนยืนเคียงข้างน้องธิดาลาวตลอดไป สำหรับเจบ่าวลาวก็ได้ สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แด่ เพื่อจะบ่พลาดในคลิปต่อไป สำหรับคลิปนี้ สบายดี